สวัสดีจ้า พ้อกันอีกแล้วนะคะ นายเมียญี่ปุ่นบ้านนอก มื้อนี้สิพากันมากินข้าวแลงค่ะ มีหยังให้กินเนาะมื้อนี้เนาะ มีแกงที่เขากำลังฮิตกันในตอนนี้เลยจ้า แกงไข่มดแดง ใส่กับผักหวาน เป็นตาแซ่บบ่ อยากกินนำข้อยบ่ มาเด้อ หมู่เจ้าสำบายดีสุขุสุคนบ่จ้า ข้อยก็สบายดีคือเก่าล่ะเนาะจ้าเนาะ อยู่พี้บ่มีหยังสิเฮ็ดก็ได้พากันได้อิหยังกินแลงเนาะจ้ามื้อนี้ เบิ่งแหน่ ไอ้ไข่มดแดง โอ้ ไข่มดแดง ไข่มดแดงนี่บ่ได้ไปแหย่ทางใดดอกจ้า ซื้อเอา มีขายสำเร็จรูปเป็นกระป๋องเนาะ อยู่ร้านไทย อันนี้ผักหวาน ผักหวาน ยอดผักหวานงาม งาม งาม งามคือคนเบิ่งอะเนาะ มาเด้อ มีตำบักหุ่งพร้อม มื้อนี้ตำบักหุ่ง กินชุดใหญ่เด้อจ้ามื้อนี้ บ่ได้เฮ็ดงานก็กะว่ากินหลายๆ มาเด้อพี่น้องเด้อ มากินนำกัน มากินนำข้อยเด้อ ข้าวเหนียวก็นึ่งกองบักใหญ่เลยเด้ กำลังนึ่งใหม่ๆ ฮ้อนๆ เลย กองบักใหญ่เลยจ้า แซ่บ มาเด้อ ไผอยาก เบิ่งข้าวเหนียว ข้าวเหนียวฮ้อนๆ ปั้นใหญ่ๆ เดี๋ยวสิคุยให้เบิ่ง ตำอิหยังบ่แม่น ตำบักหุ่งมันบ่แซ่บเนาะ ปลาแดกบองก็มีเด้อจ้า ปลาแดกบอง จ้ำมันคำใหญ่ๆ เลย ปลาแดกบอง แซ่บ แซ่บแฮง แซ่บหลาย ผู้ใดทันได้กินข้าวแลงมากินนำกันเด้อ ว่าล่ะ ซดน้ำฮ้อนๆ กับแกงอิหยังก่อนล่ะ ผักหวาน มาเด้อจ้า เห็นบ่ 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 ตอนนั้นมดแดง เว้าแล้วก็เนาะ อยากหัวคนญี่ปุ่น มันบ่กินแมงเด้ มันบ่พากันกินแมงเนาะ ถ้ามันมา เมื่อจั่งใดล่ะ เว้าสู่ฟังเนาะว่าบ้านข้อยกินแมงนี่ มันพากันตกใจเพิ่นว่า โอ้ย มันพากันตกใจว่าเป็นหยังหมู่เจ้าคือกินแมง บ่รู้จักของแซ่บเนาะ ซุ่มบ่รู้จักของแซ่บ กินนำกันบ่ มาเด้อ แบบกินไปพร้อม ฟังเพลงหมอลำไปพร้อม มัดผมก่อน มันเคี่ยง ไข่มดแดงกับผักหวาน คำใหญ่ๆ มีปลา สามีถาม หัวเราะ มดแดง บ่กล้ากิน ปลาทู ปลาทูทอดก็มี มา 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 กินนำกัน จักแนวแซ่บ ทำยังไง ปลาทูญี่ปุ่นทอด แซ่บๆ เด้อพี่น้อง โตบักใหญ่ มันบ่มีก้างนะ ก้างมันก็กินได้หมดนะ ปลาทูสด เขาจะเฮ็ดแห้งขายในร้านซูเปอร์มาร์เก็ตเนาะ ข้อยเอามาทอด มาทอดกินกับข้าวเหนียว ปลาทู อ๋อ คือปลาทูบ้านเฮาน่ะ แต่มันบ่ มันบ่เป็นแบบปลาทูนึ่งเนาะ มันจะเป็นปลาทูสด ส่วนมากเขาจะกินปลาทูสดกัน เอามาย่าง ใส่เกลือนิดๆ แล้วข่อยเอามาทอด ทอดกินกับข้าว ปลาแดกบอง แซ่บ ไข่มดแดง เข้ากันคัก ได้หยังกินแลงกันน้อ พากันกินข้าวแลงกันไปเนี่ย ถ้าไม่กินมากินนำข่อยเด้อ ของกินเต็มโต๊ะเลย สะใจไปเลย กับปลาแดกบอง แซ่บอีหลี ป๊าด ยอดนี่แม่งงามคักงามแน่ เบิ่งเอา ยอดผักหวาน อยากไปปลูกขายเนาะพี่น้องเอ้ย คือสิขายดีเนาะ อยู่นี่กินก็บ่ได้นะคะ โดนๆ กินเทื่อ สะใจไปเลย แบบ ขออนุญาตใส่มือเด้อค่ะ กินหยังมันก็บ่แซ่บสู้ใส่มือกินดอกเนาะ งับมันเข้าไป มันมีฮอดแม่เป้ง แซ่บ ซดน้ำ มื้อนี้แกงใส่ผักหอมมาจ้ะ ผักอีตู่เพิ่นบ่เอามา คนขายเพิ่นก็เอามาแต่ผักอัน อิหยังก่อนนะ ผักหวาน ผักอีตู่เพิ่นบ่เอามาขาย ข่อยก็จักสิแกงใส่หยังเนาะ แกงใส่หม้อ ถ้าบ่แกงใส่หม้อมันก็บ่แซ่บนะพี่น้องเนาะ จบ ถ้าบ่มีหม้อมันก็แกงบ่ได้ แม่นบ่ล่ะ ไผแกงใส่หม้อ อย่าว่ากันเถาะเนาะ แกงใส่หม้อมันละแซ่บ คันบ่มีหม้อนี่มันก็สิบ่แซ่บคือว่าล่ะเนาะ ใส่หม้อแล้วก็ใส่น้ำ โอ้ย ฮากอันผักหอม งามๆ ผักหอมหวานๆ แซ่บคัก แซ่บคักแซ่บแน่ แซ่บลืมผัว มาเด้อ มากินนำกัน บ้านใดพาได้ข้าวแลง มากินนำข่อย กินผักหลายๆ จั่งตาหวาน หวานสู้หมู่เจ้าบ่ได้ดอกเนาะ คนเบิ่ง แม่นบ่ แบบ อันมีคนถามว่า ญี่ปุ่นเขามักกินหยัง เพิ่นว่า ข่อยก็บ่รู้สิตอบว่าจั่งใดล่ะเนาะ ญี่ปุ่นมันก็กินคือกันกับบ้านเฮานี่แหละ แต่ว่าเขาบ่กินเผ็ดเนาะ เขากินแต่รสชาติแบบอ่อนๆ กินปลา กินหยังไปจั่งซั้นล่ะ กินของ นั่น บ้านเฮามักกินของเผ็ด แต่ว่าแฟนน่ะ มันก็กินได้อยู่จ้ะ แต่ว่าหั้งบ่ค่อยได้กินนำกันดอก เพราะว่าของเผ็ดซุมื้อนี้ เพิ่นบ่ค่อยกินเผ็ด เพิ่นดูแลสุขภาพ ข่อยนี่บ่สนเด้อ สุขภาพบ่เกี่ยว ขอให้แซ่บอย่างเดียว กินอย่างเดียว ยัดมันเข้าไป สวบได้อย่างเดียว สวบทุกอย่าง แซ่บ ไข่มดแดง อยากมาแหย่เองเนาะ ไข่มดแดง จ้ำข้าวเหนียวกับปลาแดกบองอีกก่อน เห็นบ่ ปลาแดกบอง ปลาแดกบองนี่แซ่บๆ เด้พี่น้อง คุยมันคำใหญ่ๆ ยอด อาหารภัตตาคารก็สู้บ่ได้เด้นี่ อันเนี้ย ขาดบ่ได้ ขาดได้เป็นเรื่องเด้ คันให้ขาดอันนี้ข้อยกลับเมือบ้านเลย ขาดบ่ได้คือปลาแดก ของมันแซ่บเนาะ แซ่บๆ มาเด้อ ว่ะ ฟังเพลงหมอลำ ก็จักมันฮ้องอิหยังล่ะ โอ้ย เนี่ย มีความสุขหลาย กินข้าวเหนียวฟังเพลงหมอลำไปพร้อม ชีวิตดีดี หาไสบ่ได้อีกแล้วเนาะ หมู่เจ้าว่าบ่ งับเข้าไป ตำบักหุ่ง ใส่พริกแห้ง แบบ แซ่บอีหลี คิดพ้อยามไปกินข้าวอยู่นาเนาะ ใส่บักกอกนิดนึงคือเข้าท่า บักกอกบ่มี สั่งเพิ่นอยู่ เพิ่นบ่เอามา ข้าวเหนียวก็ฮ้อนๆ แซ่บอีหลี แกงไข่มดแดงใส่ผักหวาน ปลาทูพร้อม ปลาทู ทูย่าง ทูทอด ก็กินปลาหลายๆ เด้อพี่น้อง โดยเฉพาะปลาแดก หมู่เจ้าสิสมองดี บ่เฒ่าง่ายพร้อม แซ่บ แซ่บคักแซ่บแน่แท้น้อ มาเด้อ คุณนายบ้านนอกกินบ่เป็นดอกค่ะ ของอาหารแบบอื่น กินได้แต่บ้านๆ น่ะ ของบ้านเฮานี่แหละ กินแล้วแข็งแรง แม่นบ่ หมู่เจ้าว่า อยากกินนำข้อยแล้วแม่นบ่ แกงผักหวาน เหลืออย่างเดียว ไข่มดแดงมันเป็นไข่มดแดงกระป๋องเนาะ มันไข่มดแดงสดๆ เนี่ย คักขนาดเลย ดึงหูออกจากหัวบ่อยากออกเลย แซ่บ สุดยอด ข้าวเหนียว กินผู้เดียว แซ่บขนาดเลยเด้อพี่น้องเอ้ย หมู่เจ้าว่าคือข้อยบ่ ข้อยกินให้เบิ่งเนี่ย อยากนำข้อยแม่นบ่ โอ้ย มาเด้อ ลิ้นยาวๆ เนี่ย ม้วนมันเข้าไปเลย ขอบห้าง แกงใส่ปลาแดกพร้อม ปลาแดกมันใส่เป็นโตเลยเด้อพี่น้อง ใส่เป็นบ่ นั่นมันบ่เข้าเครื่องเนาะ มันก็บ่แซ่บ แกงผักหวาน ลาบกินเสีย มื้อนี้ข้อยกินหมดเด้อเนี่ย เสียดาย มันถืกโพด แซ่บ แซ่บ